শাড়ি ফইরতে আঁত্তু সবসময় ভালো লাগে, আর বিশেষ গরি আঁরার ধর্মীয় অনুষ্ঠানর মধ্যে শাড়ি ফইরতে তো আরো বেশি ভালো লাগে, কারণ আঁরা মাইয়াফুয়া অক্কল অইলদে শাড়িতে পাগল। তো এই যে সন্ধ্যায় যে মন্দিরত গেলাম গই প্রবারণা পূর্ণিমাত ফানুস উড়াইবাল্লাই, আমার রাস্তার মধ্যে দেখি দি আঁর উগ্গা ছোট বইন, মারে মা, অন্তরার সাথে দেখা অই গিয়ে, সাথে আছে বান্ধবী। তো তিনোজন আসলে আঁরা অনেক বেশি মজার, আনন্দ করতে খুব বেশি পছন্দ করি। তো দুনো বইনরে ফাইনে আঁত্তু এত বেশি গম লাগ্গে, সকালে যে মজা গরিত ন ফারি, হারন সকালে তো বৃষ্টি, প্রবারণা পূর্ণিমার মানে অর্ধেক মজা মারি অই গিয়ে। তো বইন অক্কল ফাইনে সকালে মজা অইবো, আঁই রাতি উসুল গরি ফেলাই। তো আঁর ঘরর ফাশে এক্কান বিহার আছে, যে বিহারর মধ্যে ন যাইলে আঁর ফেরর ভাত হজম ন অয়। তারা বৌদ্ধ বিহারর মধ্যে প্রত্যেক বছর ফানুস যিন দিবো, ইন একদম দেখিবার মতো। আর আঁই অবাক অই যাই গই, এইসব টেকনিক ইতার মাথার মধ্যে কেনে আইয়ে। আঁরার বিহারর মধ্যে গ্রুপ আছে তরুণ তরুণী, ইতারা বেগ্গুনে মিলিনি প্রত্যেক বছর যে ডিজাইন ডিজাইন ফানুস মানে ইতারা বানায়, বাপরে বাপ, ইতারার ব্রেইন ইন কি দি তৈরি, আঁই হইতে ন বাজি। এর ফানুসর পাতলা হাগজর মধ্যে দেখিলাম দে, আঁরার বুদ্ধ জীবনী থেকে শুরু করি মানে সব কিছু পিকচারর মাধ্যমে, মানে ছবির মাধ্যমে তুলি ধরে। আসলে ইতারা অনেক বেশি প্রতিভাবান। তো আবার আঁই বিহারত যাইনি আরেকখান জিনিস দেখিলাম দে কি হইত ফারো না, আর হদিগ্গিন বইনরে, ও ভাই যে হুদা ইতারারে ফাইনি তো আঁত্তুন দিল দরিয়া ঠান্ডা অই গিয়ে। আসলে আঁরা বন্ধু বান্ধব আত্মীয় স্বজন ব্যক্তি স্বজন মিলিত অই দি, মানে বেগ্গুনে মিলিত অই দি ধর্মীয় অনুষ্ঠানর মধ্যে বা এক উগ্গোরে দেখিনি আর ও মারে মাই কাইতে চুইতে উতুই সিতে ফরি যায়, এক উগ্গো সাজ এত সুন্দর দে, ইতারার সামনে আঁত্তু লাগদে নিজেরে ফকিন্নির মতো। মানে আঁরা মাইয়াফুয়া অক্কল আসলে যে হনো এক অনুষ্ঠানর মধ্যে সবসময় মাথাত থাকে দে কি শাড়ি ফইজ্জুম, কেনগরি সাইজ্জুম, এই যে প্রবারণা লইনি আঁরার মানে মাথার চিন্তার শেষ নাই। কঠিন চীবরদানত কি শাড়ি ফইজ্জুম, প্রবারণার মধ্যে কি শাড়ি ফইজ্জুম, মানে ইউন চিন্তা গইত্তে তে ফেশার বাড়াই ফেলায়। তো বইন অক্কল দেখিনি সুন্দর সুন্দর বইন অক্কল সাজি গুজি আইস্যে, এত সুন্দর লাগদে, তার মধ্যে প্রবারণা পূর্ণিমার এত সুন্দর সুন্দর ফানুস, ও ভাই যে হুদা আঁই হরে যাইয়ুম, মানে ফুরো দিন ইয়ান মানে রসালো রসালো অই গিয়ে, মানে মনে রাখিবার মতো। কি শাড়ি ফরি মজা গইজ্জুম, বাপরে বাপ, যে ভিড়, যে ভিড়, মানুষর ঠেলায় ঠেলা ন যার, মানে ইন্দিল্লে মানুষ, আঁত্তু লাগদে ভিড়র মধ্যে ফুরো, আঁই চুইতে চুইতে কাইতে চুইতে ফরি যাইয়ুম গই। তো ভিড়র মধ্যে ন যানি এবার তিন তালার মধ্যে উডিলাম গই, অবুক তিন তালার মধ্যে দেখলাম দে আরো ভিড়। আসলে কি হইত ফারো না, আঁরার এলাকা ইয়ান অইলে খুব যৌথ টাইপর, মানে কেন্দিল্লে হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান আঁরা বেগ্গুনে ভাই ভাই। তো আঁরা বেগ্গুনে বেগ্গুন অনুষ্ঠানর মধ্যে অ্যাটেন্ড গরি, যেহেতু আঁরার প্রবারণা পূর্ণিমা খুব বেশি আকর্ষণীয়, তো ভিন্ন ধর্মী মানুষ আসলে আঁরার প্রবারণা পূর্ণিমার ফানুস ইন চাইতো আইয়ে। তো এই সবার ভিড়র মধ্যে থাকিনি বাইজ্জে হুদা আঁর makeup take up উইতো চিতো কাইতে ফরি গিয়ে, বুইজ্জো না? তো প্রবারণা পূর্ণিমাত আসলে অনেক বেশি মজা গইজ্জি। তো গাইস, আঁর বুড়ো দিদি অক্কল, তোমরা হন্ডিল্লা মজা গইজ্জো, এক্কানা গরি হইবে কমেন্টর মধ্যে। আর আঁর মতো হনে শাড়ি ফরিনি উইতো চিতো কাইতে ফরি গিয়ে গই, ইয়া জানাইতে ন ভুলিবে দে, বুইজ্জো না?